ఎఫ్టీపీని ఎంతగానో సపోర్ట్ చేసిన సబ్స్క్రైబర్లందరికీ మా ప్రత్యేకమైన ధన్యవాదాలు. ఎఫ్టీపీ న్యూస్ తరపున నూతన సంవత్సరం మరియు సంక్రాంతి శుభాకాంక్షలు. ఇలాగే 2022 సంవత్సరాలు కూడా సబ్స్క్రైబర్లు ఇలాగే మమ్మల్ని ప్రోత్సహిస్తారని మరీ కోరుకుంటున్నాను. వెల్కమ్ టు ఎఫ్టీపీ న్యూస్. ఎఫ్టీపీ న్యూస్ ప్రేక్షకులకు నూతన సంవత్సరం మరియు సంక్రాంతి శుభాకాంక్షలు. బలిఘట్టం సచివాలయానికి ప్రింటర్ వితరణ వివరాల్లోకి వెళ్తే కొత్తవలస మండలంలోని బలిఘట్టం సచివాలయానికి మండలానికి చెందిన 5 వైసీపీ నాయకులు కలిసి సచివాలయంకు ప్రింటర్ను వితరణ చేశారు. బల్లిగొట్టం సచివాలయానికి చాలా రోజులుగా ప్రింటర్ లేక ఇబ్బంది పడుతున్న తరుణంలో వైసీపీ నాయకులైన ఆదిరెడ్డి నాయుడు అలియాస్ పొట్టినాయుడు, పెనగంటి చెల్లయ్య, పెదిరెడ్ల సూరిబాబు, చిటికిరెడ్డి నరేంద్రతో కలిసి 15,000 రూపాయలు విలువ చేసే ప్రింటర్ను స్థానిక సచివాలయంకు బహుకరించారు. ఇప్పటి వరకు ప్రింటర్ లేక జెరాక్స్ నిమిత్తం, ప్రింటింగ్ నిమిత్తం బయటకు వెళ్లేవారు. అలాంటి ఇబ్బందులు పడకుండా ఉండేందుకు ఈ ప్రింటర్ను వితరణ చేసినట్లు తెలిపారు. బహుకరించిన నాయకులకు సచివాలయం సిబ్బంది కృతజ్ఞతలు తెలిపారు. ఈ కార్యక్రమంలో వైసీపీ నాయకులు, మార్కెట్ కమిటీ వైస్ చైర్మన్ బొంతల వెంకట్రావు, వైఎస్ఆర్సీపీ నాయకులు ఒబ్బిన నాయుడు, బోదల సురేష్, వెంకన్నపాత్రుడు, పంచాయతీ కార్యదర్శి కృష్ణవేణి, వెల్ఫేర్ అసిస్టెంట్ స్వాతి మరియు వైఎస్ఆర్సీపీ నాయకులు భీష్మ, డిజిటల్ అసిస్టెంట్ భార్గవ్, ఇంజనీరింగ్ అసిస్టెంట్ గణేష్, సిబ్బంది తదితరులు పాల్గొన్నారు. For daily updates of FTP news, like, subscribe, press bell icon.